ทักทายยามช่วงสายๆ ครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาเบิ่งบรรยากาศยามสายครับ มื้อนี้ฝนคือสิมาเบิดมื้อ ตกตั้งแต่แลงวานพี่น้อง แต่ช่วงนี้ก็หยุดไปสักพักหนึ่ง เบิ่งท้องฟ้าก็ฮู้ครับนี่ เบิ่งบรรยากาศมื้อนี้เนาะ โอ้ย ลุ้นอยู่พี่น้อง มื้อนี้สิได้ลุ้นหลาย ลุ้นหยังครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง มื้อนี้ไปเล่นอยู่ที่หน้าที่ว่าการอำเภอน้ำยืน จังหวัดอุบลราชธานี เป็นงานรวมน้ำใจเพื่อทหารไทย เป็นคอนเสิร์ตเนาะ เป็นคอนเสิร์ตรวมน้ำใจเพื่อทหารไทย เพิ่นสิมีการถ่ายทอดสดทั่วโลก เป็นมื้อสุดท้ายของสาวน้อยเพชรบ้านแพง ที่ทางกองทัพภาคที่ 2 ร่วมกับธนาคารออมสินและอีกหลากหลายผู้สนับสนุน ได้ทำการว่าจ้างเอาสาวน้อยเพชรบ้านแพงไปสร้างความม่วนซื่นให้กับพี่น้องบรรดาทหารหาญ ที่สู้รบปรบมือกับอริราชศัตรูฝ่ายตรงข้ามเนาะ ถือว่าเป็นการโฮมน้ำจิตน้ำใจ แต่ว่ามื้อนี้น้ำสิไหลทั่วหรือบ่ ก็รอลุ้นครับ ว่าสนามเป็นจั่งใด ช่วงนี้พามาเบิ่งความเป็นธรรมชาติครับ หลังจากฝนเหี่ยฝนโฮยมาเป็นเวลามื้อสองมื้อ แต่มื้อคืนถือว่าแฮงแหน่ มาฮอดมื้อเช้านี่ก็ยังบ่เซา เบิ่งบรรยากาศพี่น้อง ต้นกล้วยก็รู้สึกว่าสดชื่นขึ้นแหน่ ดอกไม้ใบหญ้าก็ชื่นขึ้น พาพี่น้องมาเบิ่งความเป็นธรรมชาติ เนี่ย เห็นดอกไม้บ่ครับนี่ เป็นธรรมชาติ มาเบิ่งต้นบักกอก ผมเอามาปลูกไว้ มันบ่ได้เกิดเองนะครับ เอามาปลูก เอาเม็ดมันมา นี่ แตกยอดงามแล้วนี่พี่น้อง หลังจากถืกฝน ตอนแลง โอ้ย นึกว่าสิตายยอดบักกอก แต่ว่าดินก็เป็นดินหิน ก็สิจักสิงามปานใดก็เบิ่งก่อน ค่อยๆ เบิ่งไปครับ ช่วงนี้ก็คือสิงามอยู่ คันรอดพ้นฝนนี้ได้ก็ถือว่ารอดละ เบิ่งท้องฟ้าพี่น้อง โอ้ เมฆจั่งซี้นี่ เมฆฝน ฝนเหี่ยฝนโฮย พี่น้องหลายผู้หลายคนก็ใจจดใจจ่อเด้เนาะ อย่างมื้อคืน โอ้ย ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นผู้ทำลายสถิติ เฮ็ดให้โลกโซเชียลฮือฮา ศิลปินผู้หนึ่งที่ดึงเอามิตรหมอแคน แฟนหมอลำเข้าไปเบิ่งไลฟ์สดได้เป็น 5-6 พัน 7 พันนี่บ่ธรรมดา ถือว่าเป็นขวัญใจมหาชนอีหลี หลังจากฝนตกลงมาพี่น้องเอ้ย เบิ่ง พาพี่น้องมาเบิ่งพุ้น เบิ่งผักบุ้ง ผักบุ้งเอาไว้ถ้าเก็บไปลวก ลวกใส่มาม่งมาม่า น้ำกำลังเริ่มสิท่วมนะครับนี่ ทุกเทื่อนี่ท่วมเด้อครับนี่ อันน้ำตัวนี้ ผักบุ้งก็สิโฮย ยอดนี่อัวงามขาว นี่แหละครับ นี่ เห็นบ่พี่น้อง เนี่ย เห็นบ่ยอดผักบุ้ง อยู่ทางฝั่งพุ้นล่ะครับ หม่องมันสิเป็นน้ำ แต่ว่าอยู่เทิงโคกนี่ก็งามอยู่ ยอดใหญ่ยอดงาม แต่ว่าในน้ำครับ กำลังแตกยอด น้ำกำลังถึง กำลังแซ่นี่ แต่ก็สิเป็นช่วงๆ รถมาส่งของเหยียบบาดนี่ แต่สิเก็บกินได้ ตัดกินได้ก็อยู่เทิงโคกพี้ครับ กำลังแทงยอด โอ้ย พี่น้อง ยอดผักบุ้ง กำลังแทงยอดงามๆ นี่ เอาไปผัดใส่ โหด โอ้ย นี่ เดี๋ยวมันดงมาเลยนะครับพี่น้อง ผักบุ้ง กำลังอัวๆ กำลังงามๆ เบิ่งบรรยากาศตอนนี้ มื้อคืนนี่ โอ้ย เว้าถึงเรื่องมื้อคืน เบิ่งไลฟ์สดหล่าน้อยอุ๋งอิ๋ง เฮาสิเห็นได้ว่าแดนเซอร์เพิ่มเข้ามาอีกผู้หนึ่งเนาะ สองคน มื้อวานนี่ มื้อวานก่อนบ่มีแองจี้เด้ มื้อวาน แต่มื้อคืนนี่มีแองจี้เนาะ มีแองจี้ มีนนซี่ เดี๋ยวก่อนบ่มีแองจี้ บ่มีนนซี่ มีแต่โชคกับเต้ย อาชิตะบ่ โอ้ อาชิตะบ่แม่น ลุงหล่าน้อยอุ๋งอิ๋ง แล้วก็พวกไอ้การชัย ถือว่าเป็นการสร้างสีสันให้กับมิตรหมอแคน แฟนหมอลำครับ เปิดโลกทัศน์ใหม่ ให้ฮู้จักว่าแม่น้อยพ่อเอกมีแต่ลูกสาวอ้อยต้อย ผู้ใดเข้ามาอยู่ใกล้กลายเป็นแม่ญิงเบิด สู่ผู้สู่คนเอาโลด เป็นการสร้างความม่วน สร้างความสุขให้กับมิตรหมอแคน แฟนหมอลำเป็นอย่างมาก ค่ำคืนนี้ก็อย่าลืมครับ ส่งท้าย ผู้ใดบ่ได้ไปเบิ่งหน้าเวทีก็เบิ่งไลฟ์สด เพิ่นก็มีการไลฟ์สด ได้ยินว่าจั่งซั้นนะครับ ได้ยินเพิ่นเว้ามาแต่งานที่แล้วว่า งานหน้าสิมีไลฟ์สด เพิ่นว่า งานของทหารเนาะ ก็เป็นขวัญและกำลังใจ เป็นกำลังใจ เป็นพลังบวกให้กัน หล่าน้อยอุ้ยก็เตรียมหยังครับ เตรียมเสื้อ เตรียมเสื้อมาให้พี่น้องมิตรหมอแคน แฟนหมอลำได้ซ่อยกันสนับสนุน เทิงแจกเทิงขาย สำหรับหล่าน้อยอุ๋งอิ๋ง ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่เข้ามาแยงเบิ่งแยงสุขภาพกันเด้อครับ ช่วงนี้อากาศเปลี่ยนแปลง เข้าสู่ฤดูฝนแล้ว เป็นหวัด เป็นไอ เป็นไข้ เป็นหนาว เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม